여기는 평택, 여기가 어디였죠? 지산동, 이한플렉스, 이한 렉스빌에 와서 여기 방화문 교체 작업을 했습니다. 사진에 그 앞에 사진에 보시다시피 저기 화재가 나서 그 제꼈는데 여기는 미장 작업까지 방화문 하면서 미장 작업까지 새로 했습니다. 미장 작업하고 그 다음에 페인트 작업을 간단하게 해드렸습니다. 이거 지금 기존의 벽과 똑같이 페인트를 하는 것은 아시겠지만은 굉장히 기본 100만원 단위로 들어갑니다. 이 장비, 이 벽하고 똑같이 해달라는 것은 조금 힘든 얘기고요. 그리고 또 견적이 많이 올라가기 때문에 우선 이렇게 그 미장하고 페인트 칠까지, 흰색 페인트 칠까지 해드렸습니다. 그리고 지문인식 도어록으로 교체를 해드렸고요. 최대한 같은 방화문으로 구해서 해드렸습니다. 네, 감사합니다. 스타나 토탈 홈케어였습니다.